ကိုယ်တော်ထုံးမှာကအတိုင်းမသိပျော်ရှင်လေးရှိပြီ။အင်ဒူရီတိတ်ခါနေလိမ့်မရေးချာတန်းနာလာပါစွာရှိတော့ဤမိမိပြုတ်ကလေးတူအားမရဖြစ်ဖြစ်ချုံမစွာရရှိခဲ့ခြင်းသည်၎င်း၏အဖို့ရာ၌ဤတသက်တွင်မနိုင်ရှင်ရသောလက်ထူးကြီးကိုရရှိခဲ့ခြင်းပင်ဖြစ်တော့ကြောင့်ထုကဲစွာပျော်ရှင်နေခြင်းဖြစ်လေ။ကိုမြင့်မောင်နေနေအောင်ရှင်ပြန်၍အရွေးခံရတွင်၎င်းအားအကျော့ကနိုင်ပြီး၍ရွေးချယ်ခြင်းသည
ပေါ်နိုင်စည်နာအထူးညွေဖြစ်သည်ဟုယူဆလေ၏ယခုတော့ယခင်ကတဆိုးတရင်ရင်တကြောင်ကြဖြစ်ခဲ့ရသောအကျော်ကိုလုံးဝပိုင်ဆိုင်နေပြီဖြစ်သောကြောင့်လောကတွင်တောင်းတဖွယ်ရာမရှိပူပင်ဖွယ်ရာမရှိမိမိရွယ်ချက်ပြည့်ပြီတကားဟုအာရဝန္တာဖြစ်နေရှာခြင်းဖြစ်လေ၏အကျော်မှာကမိမိအဖြစ်ကိုမိမိတားလျင်တေသာစွာတည်တော်ကြောင့်များစွာဝန်းနေလျက်ရှိလေ၏ဖခင်ဖြစ်သူကဤနှုတ်တွင်တူဦးနှင့်အကြောင်း
จ้าดอถ้าซอมตะคู่ขึ้นมาซวยยาติตรวจเรนดาโกเมี้ยนๆซอไก่ตวยอีถ่ายะลิอิเต็นจ้ามาเฮลลูกากูตะท้วยยิชุผู้ยาตรวจจิชุปิเซนไปลิโทเชิงตวยโทลียกลาล้วยอโจจองเปาะปะยาโทลีกะเลฮอดอฮอดาเวตุมาจีเยโทต่าวินดอกงบิเบหูเปาะติตรวจอโจมาตาล้วยเสิมตะมตากาฮอบาวูโทลีเยตุมลายินโทลีเลขอปิเซนมาอโจตุโกมะต้องบันยายินอโจเตมาเวตีนลิอติเผ่ามาบ่ฮู้ผู้ ပြောတည်အတွက်အကျော်မှာတာ၍စိတ်မတန်မတာကဟောက်ပါဘူးဒေါ်လေးရဲ့သူ့မလာရင်ဒေါ်လေးလက်ခေါ်ပေးစမ်းပါအကျော်သူကိုမတောင်းပန်ရရင်အကျော်သိမ်းပါပဲတည်ရင်လေအတိတ်ဖြောင်းမှာမဟုတ်ဘူးအကျော်သူကိုစိတ်နဲ့ပြမထတာအကျော်ကျင်တဲ့အောင်မလုပ်ရရင်အကျော်တော့ခတ်တော့မှာပဲအကျော်အခက်ကြုံနေတာကိုဒေါ်လေးကြည့်ရရင်လေနေပေါ့လီတဘောပေါ့ဟုပြောကစိတ်ပြက်လက်ပြက်နေလှည့်၍ထွက်လာခဲ့လေထမင်းပွဲသူရောက
ကဲဒီမာကြီးလေပြင်မာသားပဲကြည်တာလုပ်ပြီးတော့ဟူဆိုကအခက်နဲ့မှာထွက်ရတော့တဖြစ်အကျော်လေးဤတသက်တွင်ကိုမြင့်မောင်နေတွေ့ဆုံရေးမိမိအပြစ်ကိုဆေးလျှော်ရမှာမဖြစ်နိုင်တော့ဘူးထားရှိသမျှမျှော်လင့်ချက်တို့ကိုလည်းတခါလေဆုံလွန်လိုက်ရတော့ဤထို့သို့မျှော်လင့်ချက်များကိုဆုံလွန်ရတွင်ခွန်အားတို့ဒီ၎င်းပြောအားရှင်အားတို့ဒီ၎င်း ထုံမျိုးလင်းချက်များနှင့်အတူမိမိကိုမှတခါလေထွက်သွားကြသည်ကိုသာတိလိုက်ရကအရာပေါ်တွင်ခွေခွေကလေးလေး၍ကျင်းဤခက်လေ၏ကိုမြင့်မောင်မှာမိမိအရင်နှင်းခဲ့ရခြင်းအတွက်များစွာဝဲနှင့်မိသည့်မှန်တော်လေးကိုတထုံးကိုရွေးချယ်ပေါင်းသိမ်းရခြင်းဖြင့်အကျော့တွင်ပျော်ရွှင်ခြင်းနှင့်ချင်းရှိသည့်ဆိုရင်းမိမိအဆွေးကိုမိမိကြိုးစား၍ငြင်းယူမိဟုမူလကပင်တန်တိထန်ခြားရခဲ့သူဖြစ်၍မိမိအားစည်းမပဲထုတ်လိုက်ကြ ဖျားလျက်ရှိသောအကျော့ဤစားကိုမခင်လာဖျားပြရွေးကြရစဉ်ကထိုတန်တိထန်ခြားသည့်အတိုင်းပင်ပြုလုပ်ရန်သာရှိတော်သည်ဟုတွေးတော်ကမိမိအမျက်တနှိုးထားသောလက်စွပ်ကိုမခင်လာဖြင့်တဆင့်အကျော့ထံသို့အပိုခိုင်းခြင်းဖြစ်လေ၏သို့သောမခင်လာပြန်လာ၍အကြောင်းကိုပြန်ပြောင်းပြောပြခဲ့ကြောင်းဤတွင်အကျော့မှာ၎င်း၏အမကြီးကိုကြီးစွာနောင်တရရှာနေကြောင်းကိုတထွန်းကိုမျက်စိမေ့၍ယူအားတို့မည်ဖြစ်ကြောင်းတို့ကိုပြန်ပြောင
ကိုတထွန်းနဲ့ပေါင်းတင်ရွေးအကျော်ပြောင်းရှင်ယုံမင်းရင်းမိမိအဖို့တော့ကတဖြည်းဖြည်းဖြစ်ပြွေးယူနိုင်မီဖြစ်ရရှိခုတော်လေအကျော်မတငုံငုံတည်းဖြစ်ဖြစ်နေချီပြီကိုတထွန်းမအကျော်ရဲ့ခင်မုန်းဖြစ်၍နေလီပြီဖြစ်တော့ကြရှိခုမှပြင်း၍ရတော်မီမဟုတ်တို့ဖြစ်၍မိမိမိကဲ့သို့ပြုလုပ်ရင်ကောင်းမှာမည်နည်းဟုစဉ်းစားရင်အကျော်အတွက်အတနာပိုတည်ထက်တာပို၍လာခဲ့လေ တို့ရှိနေစဉ်ကိုတထွန်းထံမှအခေါ်လွတ်သူရောက်ခဲ့၏ထိုလေးဖြစ်သူလဲကိုယ်တိုင်လာရောက်ခေါ်ခဲ့၏မိမိမှာတွားရောက်လို့ဒီမှန်တော်လဲအဖက်ဖက်မှလှည့်၍စဉ်းစားလိုက်တော့အခါညီတီနီးနီးမှအကျော်နှင့်အတွေ့ခံရမဖြစ်တော့နိုင်ပြီမိမိဤတော်ဤရွာ၌နေခြင်းပင်လည်းမသင့်တော်ပြီတမြွတရွာတို့တွားရောက်နေမှပင်အကျော်လဲမိမိအားမပြောင်းနိုင်မီဟုတွေးတော်မိသည့်အလျောက်တနေ့၌မခင်လား ကျွန်တော်ဒီမှာမနေချင်တော့ဘူးဟုယုတ်တည့်ပနာမပြုတ်ကခရရုပ်ပင်ပြောဆိုရာအိုးဘာဖြစ်လို့တော့မပြုတ်လို့လားမခင်လာမှာညာစွာအံအားတင်သွားပုံရလေညနာကလေးဒီကြက်ရွေနေပြီလေမျိုးလုံးများတွင်လည်းညရေကလေးများရွယ်လျက်လာလေဤပြောပါလေဒါပေမဲ့ကျွန်တော်လည်းနေကောင်းသွားမှာပဲဒီမှာနေဖို့မလိုပါဘူးမဟုတ်တာပဲကိုမြင့်မောင်ကိုမြင့်မောင်ကောင်းကောင်းမှလည်းမရှောင်နိုင်သေးတာပဲဟာဖေသွားလို့ဖြစ်ပါမလဲဒီချစ်တော့အတွက
ကိုမြင့်မောင်ကအတန်ထွက်အောင်ပြင်ရှင်ရွေ့မိလိုက်တော့လေထွေစကားကိုကြားရတော့မခင်လာမကရှင်နိုင်ဖို့ဝေးစွာကိုမြင့်မောင်တပ်ပလုံးထော်ကျိုးထော်ကျိုးနဲ့လမ်းလျှောက်နေရတော့မိအေးကိုပြေး၍တတိယမြေအောင်နာမိကတခါလေငိုလိုက်ချင်တော့စင်များပင်ပေါ်ပေါက်လာ၏။ဒါပေမဲ့ကိစ္စမရှိပါဘူး။ဒီကြိမ်တော့ကလေးပါရင်လူရကိုထုတ်ထုတ်ပြီးတောင်းနေတာပဲ။ကိုမြင့်မောင်ဖေကိုတောင်းပါလေ။မြို့ကိုမပြန်တော့ဘူ
ติดกล้องมาเว้ยลูกกุมเนี่ยมาฮะกุมเนี่ยมาฮะพี่อาลองเว้ยกุมเนี่ยมังกูจะมาตีปีจีนอยู่ราเว้ยกุมเนี่ยมังลูลูด้วยอำนาจจีชิ่งที่กบ้าเล่ากันจีฮะไอ้เมตังกูตายมาเว้ยเล่าบ้านเนี่ยบ้างจะเอาพี่อาลองเย่เชื่อบัวกันยิ่งมองน้องมีได้บ้างจะเอามาจ้าวิงกูเล่าอย่าได้บ้างไอ้ยาเราไอ้ยาเราจะเพะสายยาเราจะเพะเนี่ยกังกังกูไม่เล่าอย่าบุ มาเขียนลายวันเสาร์ตอนยี่ลงจีนยาดีก็มีหมาอ้ามาเชื่อมเยอะดอกมือยาพี่เนี่ยตามมาเข้าไปจีนยาสุสานลินีดอมยี่ยาดีที่พี่ป้าเป็นบ่ดูซีซินลาลีก็มีหมาเลยตัดเย็นตัดเช้าชาเลยปีนี้ใช่เนี่ยพี่ทักก้าทุนเนี่ยทุนเนี่ยเลือดถัดตัวเลยอ่ะมาเขียนลามามีเงินดอมยี่ลงพี่ก็มีหมาอีตั้งน้าพยาดอกเชื่อเนี่ยกูมีสิทธิ์จะส่งจีไลปีน้านี่อ่ะก็เลยทายนุนทายก้าเป็นเจ้าหูยเป็น มีมีเป็นมติงูจินตลโลโลชิดีเนี่ยนี่นางกูเอาเนี่ยจะช่วยเชื่อหูยมีเลยยี่เนี่ยแบบยี่เนี่ยเช่นส่งยี่ทุ่มเงินซาจ้าดอกขาดด้วยมาเขียนลามามีอาสามีนามตาละโดยที่มีอะไรนินเชต้ากังหาดอกจ้าอีกแค่น่ะจู่จังกูมาเขียนลาเปียวพี่หูอาเกะขมิเลยตัวดอกอยากกังหัวเปียวกูเป็นสาวมีหูเจ้าสิบีเลยทุ่มเงินอินรีมาเปียสั่งเลยยี่สามีเลยยา จะขนาดเนี้ยจะต้องขามาขึ้นลายมีขึ้นมาเบี้ยวเชิญเบี้ยวเชิญอายุวิบเบี้ยวตะเกียบตัวเต็มพี่มามีมาตัวเราไม่สู้ที่ก็ต้องมีเบี้ยวนี่เลยเขาก็เป็นตัวเราไม่รู้ละก็มีมามาโดยที่มีกูอันนี้เงียบเป็นสั่งจริงจริงมือมาพิลูดีแมนโดเลยอีเย่อีเอ็นด้วยที่มีส่วนในทางยังไม่พินัยโอเคยี่มีมีอีเย่มาทักความยืมตัวนี้มีเป็นเลยจะทันตัวพี่ตัวเชิญตัวลู เจ้าดีเลยไม่มีเทนดูพี่ลามยองยองสิกจวนพิบเจ็ดทิมเจลี่ชินีดีโจ้ดาสุสก้ามาเข็นลากูเปียบยาดีได้โดยจีเนียอาเปียบยาใหญ่เลยโดยจีเนียมามองกุมยี่มองอาอาชาตบาดูทุกข์ตัวสิลูโดสันดาอันนี้เงียบมีสิโดโดกุมยี่มังกามันนี่นายโดบีสุลีตานนี่โดอควินยี่กูเลยมาปังดีจวนสั่งเลมตาโรเบทมิงกูดายี่นามกังเบสั่งเลสานิจัลีอาจารย์จ้ามา นี่เปล่าตัวเราหอบีไปตัวมีเนี่ยจันทร์เราหูอดีตก็มีอยู่ก็มีมองเลยมีมีดูแลสิ่งมันเป็นมิชชีเดียวจังเปียบใจอ่ะอีเยอะแยะเปล่าอย่าตัวมีสุบารุชิปามลามองยังมองเย่กูมาเองก็รู้เลยมหัศจรรย์อีตัวนี่นั่งมีนี่กูชอบพูดนี่มาปอดูเปล่าไม่มาเลยจันทร์เราเลยจันทร์กูจันทร์เราเองก็รู้มหัศจรรย์ที่บ้านเลย โนบีเมที่มาชีเวมามาเมลุมกันเบนี่พวกกำชิบูดองถ้าเจ้าจะโนเลชีจียามยันุยาสุดลูตัวผู้ทรงพิยาราเบตามีอะไรเลยตัวรับปากเว้โนบีเมเธอจะคู่เป็นเนกเว้ตัวเมตัวยิ่งจะช้ากว่าตัวบ้านเองเธอยังมามีตายาบุรีต้องเสพมาชีเลยเอริกูเวตัวปีนิสิจเนจอดลองนี่รับปอตัวมาเลยตัวมันไม่รับปอที่ออกมาเธอรู้เลยมามีมังโกสิฉันเองมาเบ เป็นเนี่ยตัวใหญ่เลยกูยกุมยังมองดีอยู่ที่อพยพมาปีเดียวเส้นสายยาเสียวหูดังเหม่งก้าทำเป็นป่วยมาทายอยู่หลายคดีเดี๋ยวจีมยาจะเป็นดีได้หลายนายยานี้ก็เลยมีล้อตัวจีมโหไม่มีที่ยาตัวลุยยานี้ก็เลยมีล้อหูจุดโจยทุนยากาเอชีด้วยก็จะกลิ่นทายอยู่นิลียาขนาดยาจะเล็ดโตไม่เข็นละเล็บพี่จะเป็นป่วยพี่เจ้าลาบีลี ก็มีมาทำเป็นป่วยมาไม่มีเปลือยเปลือยตัวใหญ่เลยจะโน้กูถ้ากูเป็นเส้นสายนี่ได้ไหมมาเข็นละเปลือยเลี้ยวเอาเมสุรามาตีบุจะมาโรจะโรรู้สิเบตัวนี้สิจะน่าเบจะมาโรเนโรหุยตัวรับปอถ้าพี่เมย์ก็มีมองด้วยสิชาอะไรสุยจะมาโรเลสิอีอะไรปอจะโน้กาจะโน้เปิดตัวเรสุรากูจะทำหอบบุแต่ชาไปดูมามาตีเสียจิมบุโอ้ถ้ารู้จะมาโรทำเวนทามาตีเสียจิไปดูมามาตีเสียบาบุ ก็มีมาจะรู้สิเบตัวเหม่หูละไปดูมามาตีสียาบาบุลูส่วนโตขนาดจะพิวโตตัวจีจะน่าเบก็มาเลี้ยก็มีมาจะมาเพียววันตาลีหูมาจะชินิบุสิกุเรขาจารุลีจะมารู้สีใสเล็กจับบุจะมารู้ก็มีมาเยสิจังกับจะสีรุกุสิชาเรลูเนปูบิเมจิลูส่วนยี่ลูเรติมกงจับบิบุละโอ้จารุตุรุติลิสิเมย์ปีไหนน่าเบสิชาวะลงจงบุอุสารุจะมารู้ตามเวนทาวะ ที่มามันนี่นั่งรู้ก็มีมองต้องเสียตัวไปนี่ไม่สนเลยจะมารู้อารมณ์เสียใจอะมาเป้ไม่มีก็ทำให้พี่นี่รับไปปีที่คุ้มชีดีเลยมาเข็นลารู้เป็นยังไงบ้างมั้งล่ะพามีอะไรก็มีมองจะมารู้กูไม่มีอะไรนี่ยาดละหัวกาลูเรกู
ကျွန်တော်အကြောင်းကိုဘာတစ်ခုမှမပြောဘဲကျောင်းဝင်းတယောက်ဖြစ်ကြောင်းလို့သာပြောစီခြင်းနဲ့မခင်လာဒီအီထူးစံသောတောင်းပန်စကားကိုကောင်းစွာနားမလည်၍တစုံတရာမပြောဘဲတွေ့တွေ့ကလေးကြည့်နေမိလေ။ဘာလဲမခင်လာမခင်လာဂရိမပြီးနိုင်လို့လား။မဟုတ်ပါဘူး။ကျမကိုမျက်မှောင်ပြောတာနားမလည်လို့ဘာပြောပါလိမ့်မလဲလို့စဉ်းစားနေတာ။ကိုမျက်မှောင်ဘာကိုဆိုလိုတာလဲ။ဒါပါပဲ။ကျွန်တော်အဆိုးကောင်းဆိုရင်ဘာတစ
จ่าตะมิ้วตะผ่องเปียมีมุ้ยเลยมุ้ยเนี่ยอ้อมมากูไม่เห็นละเยทีรอนอกผิดซูยิงบาสุบ้ามาอติไม่ปี้สิจินบุกุ่มเนี่ยมองมาอสุบ้ามาไม่ใช่เบ้ฮะปู่ทุซินฤเวไม่เห็นละเบ้มาอสุไม่ใช่เบ้หนีบ่มะเลยปี่ลูกก้องเตี่ยวป่าลูตะเถิงเป็ดหนีบีเยนอตะลองมีตะลองซวยฉะยะเดอะคาจีมามะตอตะซะขณะตะเผ่ออิเปียวหนีมิยิงลูดุยเปียวเสียมะผิดป่าละกุ่มเนี่ยมองดีถั่วซะก้ากูอเนงเงชีดันน้อยิเปียวไล่ดีผิดสีกามูไม่เห็
ทุกสกาพี่ปิงก็มีมองหน้าเจ้าด้วยสิ่งเหล่านี้ดีไปเจ้าเปลี่ยวเลยตัวสกาจ้าสิ่งที่ที่กันเลี้ยงเป็นสีดีจ้าก็สาเหตุมีแต่พี่ย้อนสอนวันนี้จริงพี่ก้าเจ้ากูมีมังกูแต่ถึงเลยได้ไปสกาเต็มไปทิ้งจิมีดากูมาเขียนลายเดียวพี่ก็เลยตะคุกฮะพี่จิตะคุกพี่ตอนไหนนะปอถ้ารู้เจ้ากูพี่จริงจะไม่ใช่บ้าวูโน่ประตูกูพี่จริงยามมาเลยเกี่ยวเปล่าวู เมื่อไหร่แต่มาเสร็จสิ่งเราตะเกียบตัวมีดอกแต่งชีลีจันโอ้กูจันโอ้พี่ทายามาปอเอ๋อรู้พระเจ้าวาลีกูมีมาจันโอ้เอ็งนี่มีดากูเกิดทารีท้าบารมีขึ้นละจันโอ้นับเช่นเมตตาชนีตั้งใจโอ้มีลาชีลาต้องเลี้ยงเหล่านี้บ่าวมีดูซิมกองแบบชนีโร่พิมพ์สูตรทุกตัวยังกังบัมละปีต้องเสกุสาดเต็นโจวีโร่ชีบุเลชีดีเดอีทารีฮอบีดาเบเกิดทารีเพนิกาตัวมีโน การยินดีเมื่อขึ้นนาเล็กชิโร่นับเช่นโน่สั้นๆใส่ไหลโน่ผู้สูงวัยอวิโรจน์ยืนจีบีเลี้ยแต่จำเป็นยินเตยุ่นเนื้อเจ้าเมื่อขึ้นนาเล็กน้ำมาทายุ่นลักเลี้ยเอียเทตุยอดีใจอ้อก็มีมาไม่มีรถทำมาค่อยๆตารมีอีกูแต่จำเป็นเส้นสายนิมิบีเลี้ยเพื่อจังจังหุยมตีสิ่งที่น่ายาสวามชิดีพิเลี้ยแต่เป็นมาจากขนาดช้ากาเอียบอกเลย เพียงอย่างเดียวเลยจะสนาดมีอยู่กูจนจีตัวนี้อะไรทุ่มยี่รู้มาตามแม่อาพี่ทุ่งยาผู้มาขึ้นละอยู่เปียดตอนเชิงด้วยเชื่อเสียบุญยาพี่ตัวเลยน้องนี่น้องนิมยานายลุลิได้ลุลิได้มาขึ้นละอีกเนื้อเอ็นุมาตัวพี่ยาเสียสิ่งเลี้ยชีลิโดอีกูมีมองมามุกามาขึ้นละอีกพี่กูมาตีเป็นมาตีอยู่ล้อ ที่เรียนเนี่ยเป็นไม่ได้จะยังสอนอยู่ในเบ็ดล้อหูไม่เปลี่ยนเด้อต้องแย่ต่อหน้าด้วยเรื่องที่พี่มีตัวใจอยู่มีมาแต่แพ้หน้าอย่าทักกูสิการเลยป่าตัวเลียมาเข็นละมากูมีมองอีกเห็นหน้ามุยาดูกูได้ที่ยี่ยี่ที่ยองยองที่มีเลียอีแต่ตัวด้วยมีอีแต่หน้าลุงมากูมีมองอีน่าตัวทัชมากกว่ายิ้มยันสอนเลยป่าตัวเลียพี่หูไม่ชิดจริงเก๋วันนี้ปุ๊บเสียใจยิ่งเขยาชาลี กูมีมาชอบกินมาทัดตายตรงยาจ้าโตค่ะเมื่อขึ้นนาดีสิบเดือนแล้วเจ้าชอบที่ตัวเดียวเทชอบเขยี้ยูมาอุโบกูเป็นลาดีกูเชื่อใจตัวลีเมื่อขึ้นลาดูยิ้มยิ้มจิ้มเบอุโบกูเลยเฮ้ขึ้นละเสียลิชิดีเดเรมเข้าละชิโรบุอุลีเอทัดตาบีเฮ้เป็ดทัดตาอะไรตักจูนี่ละเบอาก้าตัวกูเจสุสัมลูอาเคลาระขัดตาบีเป็ดตัวไม่รู้เปียวมันตัวบุละอุโบกูมา เว้นแต่อาญาเนี่ยยูมาเปลี่ยนวิลาเขียช่วยตัววินจูนบีทุกเดือนก็จะยาดีด้วยยาสอนสิบเจ็ดวันในตัวเลยเมื่อขึ้นลามาเลยนี่กูกำมากูมีมองทัดตาจริงด้วยเสร็จแล้วไม่ช่วยมาเปลี่ยนเช่นนี้อาจจะอุปโภคติดติดตาจีนี่น่าจะตัวดีกูจุดมียาตีค่ะเอ็นดรูมาเซโรเวยี่ยมยาจะเส้นลาบีเลี้ยสุดแต่ลาตัวอุปโภคกูอยู่ชาเนียจิมพีเนื้อพิมพ์มาอภิมันช่วยไหนเบสิเลย อุปโภคเลยแต่จะด้วยวิญญาณบีมาอันนี้ตัวกันละกันขึ้นละขึ้นละมีกูร้องเพื่อตัวเมื่อสุราพี่มาตัวบุกอีที่ที่เราเสด็จบอกจ้าจีเรตุเบก็คือเส้นมีบ้านเอกวิอุลิตุกูมันจะจะอย่างชาบีบ้านเมติดติหูนี่เต็มช่องยาเลยอีตัวนี่เต็มช่องยาขามาบีเมื่อขึ้นละมาอยู่ติดท่าตัวอุปโภคพ่องผีเจงามันจะไหนด้วยนี่นากูเล็บเชี่ยวกาชายวยชายวยหุ่นลีลา
อุโบกุมาไม่เคยละอาจีสาวตัวจะน่าจิ้มเชียจีเย่มีมีกูได้เลยย้อนหน่อยงูจินตลูเว้นนี่ตลูลูพิกาจุดดีจีเย่เนี่ยมีลีลุงเคยตีตลาดข้างกาเอี้ยนต้องจะไหลต่อไปเลยโยกามาลูบ้างเนี่ยใส่ตะกูนั่งอยู่ปีน้าอยู่ที่แอบจะกวยอยู่ตัวลีชัวกะลีดวินยิ่งข้างกาเกิดตัวสุสุเนี่ยเนี่ยชีเดมอแทนตัวกูไม่ใจอยากโดดเลย โยกะก็โก้จนนี่ลายดูดูมาแต่เพียงอย่างชุนัยวิลีมีมีดูเล็กเห็นดูเปลี่ยนยูวันนี้จะดีกูตัวใหญ่ไปอีอุลูยากลีดึงก้าเสียกลีดียวเพื่อสิ่งดูยุติอับจะตัวดีกูไม่ติดเลยจ้ะยะมาเข็นลาดูกูไม่ยาแต่กลางดูกาเลยไม่ติดหูมูลากาผมยังมองเทนี่กระดิกขนาดดีจ้าเพื่ออะไรจ้าตัวจ้าอุโบกุยเอ็นติจีสิ่งดูตัวใหญ่ก้าแต่ที่ไม่เหมือนจริงจุดนี้จะดีกูตัวใหญ่ไปอีช่วยกันเลย อุโบกุเถอะไม่เคยน่าดูกะปุยติมีหูสก้าไม่เคยน่าเทนโดบินไม่จังขนาดลายมีเมียนจ่าลีตัวมีลายมีลายเลยไม่เคยน่ามาก็ไม่มองกูจู่ๆตัวที่อยากวิลีอีแต่ตัดด้วยก็ไม่มองอ่ะหัวจีวุ่นเงยพิสูจน์ลุลีพิสูจน์คนมีอันหนึ่งที่ตัวแต่ตัดแต่พี่นี่อยากใช่ลีก็ไม่มองทัดตัวยี่เสียแข็งจ้าดอกค่ะ เมื่อเข็นลาดูเลยมีตัวเปลี่ยนใจยาพัฒนาเอาส่งเอ็นลาเลตุมาเจ้าเปลี่ยนชีพีจะแพ้พัฒนาเอาส่งเมื่อเข็นลาอาเจ้ามีเงียบเจ้าสุดที่สกามาเมื่อเข็นลาตัวก็ตัวตัวตัวเล่ตัวประมาณเล่หูยพี่เล่เมื่อเข็นลามาเจ้าเนี่ยลงคิมินโดไม่สวยยิ่งชาพี่ยาเจ้าเนี่ยดีดีคาราเอลวันตาโตมุยากุชิคิงกับเจ้าตัดตัวเล่ชิคุโดเนี่ยเงี้ยอินดรีลูยี่ ยุ่งเช่นกูโดนยามาพิวนายเจ้าอาจุดดีที่ใส่ยูดาจริงเนี่ยมิลีเจ้ามาเลยมาเข็นลายทุจริตกูก็ยูใส่มันนี่นายกูมีมังโกจุดเลี้ยวโซตาลีอพยพเสียโซตัยตุนี่เอชิดอจ้าเจ้าบ่าวมาเข็นลายกูมีมังโกหุยเตี้ยเบี้ยชิมเบี้ยมีมีลีกูมีมังโมปาบุเจ้าหูมาเข็นลากาพี่เนี่ยสวาบิโอยาเจ้ามาเช็ดเซมเนี่ยนากลิงเหตุตาบิลีเฮ้หูปัสมาลูกเนี่ยทัดตาลีน้องมา พับพี่โหลเลยตัวประมาณเลยทัดตัวบีเบสิโกทัดตัวเรมติบูจะมาดูโหลเลยตีปีไม่ตัวบูหูมาเข็นลากะมาเปียวเชิญเปียวเชิญเนี่ยก็ไม่มองนับไปตัวตีได้เปียวไหลตีด้วยเจ้ามาพามาไม่เปียวไหนดอกเวนี่อยากเลยไทยนายมีมีกูโก้เจี๋ยวไทยไหลบีเลยเลี้ยงยันซ้อนสู้ยีลาโดยี่อุดโก้แล้วกันบัวลีพี่ต้องยืนนี่เลย ทูน่าชายวยชายวยหุ่นดีดอแตงกูใจยาตพีมาเข็นลาเลยยี่ยมยาชายวยนี่ดอมีสิพีเจ้าอาเลี้ยงยืดจีไรยาเจ้ามาแล้วเขาอีเลทด้วยหุ่นเซนทาร์ดอก็มีมองและพูดตัวดอและสกุลีกูเลียบเป็นละพีชูยาจินนาซ้อกันตัวเลียจู่ๆช่างหุ่นดีกูเจ้าดีด้วยมีมีเลสิกูโชคดีมีอันไหนดอเบก็เลยทันจีบอดูเจเลกาเจ้านี่ดูชายวยชายวยหุ่นนี้มีเลย ก็มีมามาไม่เคยลาดูกูจำอยู่เย่ต้องเสียดูยาวลาดูพี่ตัวเจ้าไม่เคยลาอีกดอกไม่เคยเนี่ยเอ็งน่าจะสู้ดูดีลุลิติมชีเอาพิสูจน์จ้าวีไม่เคยเห็นคิมมามาสิเรนัยสังเพนดาดีพี่เวนั่นเองสโซเอียมาทายุตัวบีเนี่ยน่าไปดูมาเอ็งตัวเป็นลาดูพี่ตัวเจ้าก็มีมองเนี่ยจุยาดีข้ากลิมยาดูอามินาผู้จังกูจุดจุดเปียวชาวีคลิมยามา ก็มีมังโก้ปัทมามียาสากะนาดูมะกะวงทอนเน่ทอนเน่เนี่ยพี่เนี่ยดีพี่เนี่ยนาดูเลยจังมาเผยกองโดอียามะมาอยู่จีดคู่กูจะมียาดีด้วยจะเสียกองโดอยู่จีหูทิมะกะแค่เล่นละมาจีอยู่นี่แค่จ่าเลยตัวโดคลีโรมีดีโมเปย์อยู่ชมอดตัดตัวกูขึ้นดำเนียบชิดดีได้ก็มีมังยาวอยู่ต้องยามะมาจามีเป็นจวนตัวอีพิกาอุลีอุลีเน่จะอุลีเดอุลีอยู่พี่เนี่ยตัวจ้า ไม่เคยโน้ตนี้มองหน้ามาคลิมยานี่ก็ไม่มองกูจีก้าแต่เพียงเพียงที่อยู่ในใจเลยก็ไม่มองเอ็มมาไม่จ้างงานเธออยู่อีกเก๋กูเล่เล่เคยอยู่นี่สิไม่เคยโน้ตแต่มีตาสูงเรื่องดีก็ไม่มองกูเก๋เคยอยู่ในใจเลยมาเข็นลายสาดด้วยเสียวันที่เอาพี่อยู่ต้องเสียในนี้ยังชีวิตจังแล้วก็อาสวมยืนชาเกตุสองสาวสี่ลูกจังตาไปชีดีด้วย ก็มีมองในปัตตาเย่ยี่จีโตอัชเลตุกูไม่ตียาได้ชาวเย่ทุรุอีอีจุนิจารีเสียวิ่งหูสุเล่ทุนเน่ทุนเน่พี่เนจินยี่นารีอามาโยจีกันเล่พี่เย่เนจินดียี่เกตุพี่เจ้าเคดีนี่ลุงมาลุยโยลูกาพี่เห็นตุดอเล่ทุยามยามาชูตาโตตุรุนายจุนิยาโตยามยามโฮอีเสียวิ่งสุดโตก็มีมองดียี่เกตุดอตุนี่ยี่ดีจวดจ้าชูตีเอต้องเสดูยาลายาตันี่
अभी ड्रेजाओ तुम नादी मता मैया तो तेंगू सौली मखिल नादी अभी ड्रेजाओ लखाऊ जाओ असो कांगो सौले जा ये पीए मिमीडो का साठे दो खा साम पियन चावे निभीतनी साशी तफी अमेंगो मती नाइडा अम्यू म्यू फोंफो ट्विटो निचा कुमें माउया सै खै चादेगा कुमें माउदी लुजु तीया महो वैने फोया तखु खुगो अनाइ नाइ म्यू तेका मे प्या चूसा निजा गखा अमुया अप्यो सू निथान क्ली म्याफी छिन छिन कै खका सै ईजा प्युला तुफि तनी थे तनी टू ये खेमें ये निला जाया नौ सौ भी कुमें माउ पे दाम यू गोबे सू ये दी ट्वे से सैन फुन भी अटन टन टाइटो टाउम जादी ने कुमें माउले मखेना ठेंदो मिमी सैमा पिसी म्या गो तिट से पुए साइ लाइली ये डें जादो खा मे खेनो नि एई अखें तखें दुन से सैन गली तखु पोला ले सियावे माउमे माउ अचे मे टि नाइदी हुदो सैनबो गली तखु तथा दीगो म्यूदू म्यूता लन त्वा लन ला दो ट्वे मिन जा या ली ई ट्वे मा सियावे माउमे माउ सुदु दी मीदू फिप पाली नि हु दिसे दजा अके खे जा या मिना रे कलन फिप लिए शिदो एया मा अमा यु जी नि लु टियाव थाइने दीगो ट्वे मिन जा या ली तखा तखा ले थो एया मा अमा यु जी नि लु दी थोने ने अखने द्वे लन श्याव ने दीगो ट्वे मिन जा या सियावे टियाव फिप पाली ने इम्याला कोइंगा छुये नि लिए दबा दु आ बेबों बेनी फि कुता नाइ बाले मिनी हु द्वे गा मिमीरो त्वा लु या तो सले युए त्वा जा ली कुमें मामा का लन त्वा लन ला दो ई सैट द्वें थो के तो द्वे ठिन ये त्वा जा मी गो अलिए मती मिमी ठेन तो लु ममा म्या याव मला छे मिमी आ ला याव पिन खो मी तु मिशि जिन गो दा ती युए तनी आ फि ई म्यो गले द्वें योगा भया किन युए लु म्या फिन जम्मा छिन ने पी सोंग दो जा मिमी ठेन मला याव जा छिन फिप पे ले मी हु द्वे ठिन गा वन ता द लु लु फिन नी ले साइन फुन युए 15 ये खान जा म्यान त्वा ती टाइ आ मी तु तु दिया मा मिला यौ फे शि नि दी खा दिन का कुमें मांग द्वें सिन सा सिया पो बाउ ये ला ले लखें का मु मिमी से टाइ फुन दी नि मा बिन लुना म्या सा यौ ला तफि मिमी अलौ काई कांग छिन ट्वे आ टक खे या दो ले यखु मु मी तु मा मिला यौ ममे से मखों गे ई म्या ला अवन छे दो म्यु जी द्वें लुना म शि हु ये म फिन नाय मिमी मा लु ति फित दो जा अख जे ngwe म्या सा पे या मी थिन युए बिन मिला बे नि जा ली दलो तो दी महो हु युए अखा चिंग मपे नाइ जा तफे मिला यौ पे नि जा चिन बिन फित दलो अचांग गो ती ये सोंग सै मी हु तनी दो न्यनी नाइ छैन्य क्ले फि ठौ लिए ठ्वला खै ले ई युसन बै शि छेंजी तखु ई अवा तो यौ तो खा तंगे तियाव मिमी आ अशैन ने विन द्वे टाइ लाइ तफे थु थु आ लै युए फका ले जा मतो आ मने बिन आयु लै या ले ई थु तंगे ई म्यलों गो लब्वा फि औठा या ले छौ म्या ई अजा नाइ तु म्या युसी ने दी गो तु म्यन या ले ई बसा माले चौबा भी खम्या चौबा भी हु नी टेन लिए शी दो जा नी भाओ बफि लु ले हु मिया सगा पे मिया चौबा भी खम्या चौबा भी हु ता ने ओ नी युई नी दु गो मी ती ट्वे ई म्या लाओ चौ नी दी गो ती लु युई छेंजी पत्तु जी लाई दो खा अलुन तं पेन स्वा वसा सिन था दो लु ती यौ दी चपो काई ये अपी ठ्वला दी गो तु या ले ई टेखना चिन बिन थु तु ले अनी दो यौ ला गा कु म्यन माउ ई लमा पठम तंगे गो स्वे यु लाई पी फिन चापु फि सका सका छैती गो तुया दी खारेंगा कुमे मामा ची युए मनी नाइ डॉ बे निभाउ मैसे दलाउ टाउ ले मलौ पा ने फाम्या फि चालु ले हु युए मी लाई या थु दु ले लगाउ आ ई तो वे युए नौ छ या मी लो हु ची सवा ढोदा ठ्वत दो हन फि खम्या का भा ले फा मो लो ले भा साइ लो विन मी या ना ले हु खन युए ओ ले ई लगाउ ई म्यलौ म्या मा अलियन म्या बे ठ्वत नी दी लो हु ठिन मे या ले ई चनो भामा महौ बाबू नो बिमे होलुमा भाप्ये शिशि खम्या दलाउ टाउ लो फो मलो बाबू ठिन मारे हु कुमे मंगा ख ई ई बिन पियन युए ब्यो ती खा थुतुमा ता युए बिन दोदा फित ला ले भा भा ब्यो रे खम्या गा भा मो लो ले चोगो ढीलो ब्यो आ रा ले हे खम्या गा भा गा मो लो चोगो ढीलो ब्यो आ ले ओगा एंगो टिन चत स्वा जई ले ई थुना कुमे मंगो बिन सा डो वा डो मी के तो जी गा अना को तु युए कत ला ले ई कुमे मामा थो तु आ अफत लुए ब्यो मनी डो बे चापो फि अय खन या युए अशो जी म्या फि गा मछि मसत ना जिन नी दो तंगे ई लगो न्यना मा ख्वा से युए जी लाई दो खा नलों ने नफू सी नाय तु म्या ठ्व लिए शि दी गो ट्व या दी नी अनी मा फ्य युए मौ मिन त्वा दो म्यन था तसी गो ल्यन युए खों गिन बी लिए म्यन था पो दो ट्व ये टिन ले ई
จับพวกพี่ใหญ่โตตุ้มมาก็ก็มีมาวิลูกโป่งกันโมโก้น้ำเลยโตมูยาพี่จัดเตะเตะจิ้งนี่เลยยาเนี่ยท่าทัดตัวเด็กขาดมาแต่บอกกูยังมีลายเนี่ยท่าสีดูพี่ตัวบีเลยเฮ้เนียวเนียวมีหัวคุยกันกูเป็นคนตามเลยหูมีเลยเนี่ยท่าก็มีเนี่ยมองมีเนี่ยเป็นสียาทอดูเลยพี่ก็ตัวใหญ่เลยตัวตัวบีลายเฮ้มีเนี่ยมาจับบุลาหูอบยังเลยลาลาอธิลาบาบยา อภิมบากามีท่าโคซี่อะไรสุราฮาลืมยังลืมตัวบาบูฮูก็มีมังกาอิสิสวาบีจุเลยตัวขาดเงาทุดูมาตายอยู่เป็นตัวตาพิการจงมันเนี่ยมีท่าบีมาคงยืดชาเลยยามีท่ามาเชื่อมยืดสามังในเลียชิดอจ่าทุดูมาดูท่าเลียจ่าตัวเลยมีท่าที่มาในยีน่าตัวเป็นเลจิเลยตัวขาทุดูมาเฮียดีมันท่านในดีเบลตีตัววันเนี่ยใจแค่ดีโก้จุมียาเลยสิได้ตัวยาวยี เสียใจตัวยาวยี่เสียงยาเทวดีขาดเองก็มีมังกาจู่จ้ามีเงี้ยจี้อ่ะทุดเงี้ยก็เลยเขามีมามังเต็มพี่จับพวกพี่ใหญ่ตัวมาก็บาดเสียพี่จ้าก็บาดเสียมาทุดเจนจีน่าหัวเวนเทเทนิทันโดตัดที่ตาเดียวพี่มีมาทุดเจนจีด้วยก็ขายสิทธิ์อุปพี่จ้าเชื่อพี่อาบมาก็บาดเสียนี่เสียใจจังเลยท่าโดเล่เล่ขอเอลุนชมมาโดสัตว์ที่ต้องมีเดียวพี่จ้าตัวโดก็บาดเสียนี่เอลุนอพยพไล่หนี มิมิกาเล่เล่อาตนาโตจ้าตัวใหญ่ตัดที่เบสก้าพี่จ้ามีจ้าเล่เล่ก้าโทรตาเลียกูบ้าเซงกูสูบปูจิงมังกาพี่มีบ้ามีพี่มลายวีมิมิอามิวียังนี้สิอีตัวพี่อาจินจ้ามีกูเจดวินเปลี่ยนเลี้ยงพี่ยากูมีมังมามีตัวมาที่มันจะมาปีเบสิกูจะเปลี่ยนเทลีปีมาเกะมังเต้ฮอฮูกันมามีอีพี่วังอีไลเทียมมาพี่มาเชนมีทีมาเวนี่เขาละนิโอ มีมามีบ้ามีอาชีพดีเดล่ะจังจ้าเชียนจ้าเป็นเมลี่จโนกองจะปัสยาจโนกูคือยูไซเมลูบลูมาไม่ใช่บาบูเสียเดียวเบจโนอดีตโดเวนดาวซิมิสูเบจโนกูคุโรจิจันนาพิวสูเดลูชิบาร์เลยมีทัพเชตพมานียานียานินังเดปอฮอบาริสยานินังบาร์เลยเกทัพเชติมาเวนิกว่าพามาอัมเงเนเกเกคุโรตีเลวยาอังอีไลโอฮู มองแต่อาเอียสิโดลุไลปีนะมิมิมาเป็นลักลักทายบอลเรียนทางกามองแต่พี่พี่ตัวจังยาดูกูนี่ลงปฏิโลสินซานี่นี่ทุดูสินซานี่เป็นอาจารย์ที่คุยอยู่เอียสิโดจิไลโตคามองแต่มาเนี่ยใช่สัตว์เอพิโอเลียสิดีกูจุยาตพีเซเอโกกังกามีอาทารซิโกคอบิลีกูบาเซนี่เชนดิสิโดมองเนี่ยสิเลยยาวยูกูบาเซนี่จุยเชนจังพี่ตัวคา แต่ที่มีเนี่ยด้วยเช่นใดด้วยคนมีอันไหนเจ้ายิ่งดูมีวาพี่ยิ่งติดกิจการในลาดีกูอีกอย่างจีนเนี่ยสอบจบจากไหนมาตานี้แต่ที่มีก็ด้วยสังคมปีไหนเจ้าพี่อยากจะอยู่เสียวเองก็มีมังกาจีรุบาดีหูยดาพี่อยากมาจ้าสิลุยารีแต่ขณะมีอาจารย์ตัวค่ะแต่ที่มีก็คิดดามีอันด้วยไหนมาดีสังบ่าวหูสิ่งกันก็ลาอยู่พี่ก็ละทางจะลงทุบไปตั้งพี่ทางอยู่สังนี่ลี งานนี้เสร็จไหมนี่สังงานนี้มีอาจารย์ได้แต่ที่มีเนี่ยทำมาละสิ่งเงี้ยกูไม่รู้ตัวเลยจีวิมันมีดีด้วยกูมีมองเลยอาจารย์จะเป็นสลายสงสัยนี่อะไรนายว่าแค่จำมานักสีมาเช่าแห่งแต่ใจอยากตั้งพี่เลจีเลยอ่ะกูมีมองผู้มามีตัวมาทุจริตมีสีตัวเลยทุดูมามูมันมีอะไรเหมือนแม่ทารุกูจะเสียดีด้วยจีจวนเอ้าติงกา เนี่ยนี่ก็ทอดามยาเลยมึงกินมะเขือเทศจะห้องห้องเปลี่ยนเลยเบาๆลาดีละขมยาล่ะเสียวันสุราเฮ้ขมยาปากกิสาลเปลี่ยนอะไรอะไรขมยากูไปดูก็คุณไปรู้ที่กูไรอะไรไปดูก็มาคุณมาไปบ้างนี่นี่ก็ขมยาเมียทับบอกก็ดูเท่าอย่าตาจ้าตัวลูกปมเปิดตัวยาก็นาจีนาเจ็บชิลายเองเจ้าตาวันมึงกินนาจ้าเสียเทียอ่างลากีรับไปปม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 ขมยาลูกละ ขมยากูเสียวันจีเดียวไปสูบีที่กูลาลาละกูรังก็เอ็งก็ช่วยนี่เดียวลูกเดียวก็ตุ้มยากูสิกูเป็นนี่เดียวสุดาไปคุยมาที่ลูลูสิกูต้องมาหอบูตัวขมยาที่ก็ทัดตัวขมยาไม่น่ากูมีจริงบุหุยตัวขาขาเปลี่ยนเลยกูมีมังมาทุดูกูเสียมสุนัยทุดูเปลี่ยนเลยตัวสกัดดีนี่นี่ก็มีอาชาทัดตัวเลยนี่ก็เคยตัวพี่พี่นี่ดีกูจุยอะไรอีจุนตัดตั้งลงมีมีนาย ยี่ตัวพี่จะโดนยี่กูทิมยี่จีนายดิเลียทิมยี่จีอามิมิเฉยดีจริงจังเดลิมยาพี่แต่แค่ไหนไปสั่งยี่นี่ตัวก็เหมือนแกตัวพี่นี่ดีกูจุนยี่อะไรตัวสูตัวดีบุล่ะเฮงละ
Dilugo, a gentle as a who, lay a mean bigger, aimbo do sound of be the dotty go, niado a canaga, a gay, mimi tramadoni, sweater jinkayaro migo did the pier, a dabbing lay tolakeli. Nandisha lombe, goba sen ah, say solo do sana, susan yamashi, gura inga choyen nide, ludioga, tunyago siku binide sura, pequima, tilo lucigo domam hobu huye, jacaya do sakai, homen jingo darling. A pantalele only since in la camille. Mimi, it don't seem you do say out lay, says Angaligo, Sangaya Pumidi Dia, Luna to Uma, lay out Tim Mashikaya, but Tama Luna Mashiribin, Mlajim to me who, dritten me de dole, Yaku doga, Mimi ma, see I went down low to Balia, Yanadu, Yama and my Yuji to Kutinian, Timale, Tordu, Tordune, Dani Adi Dre, Niduma, a Yomishi Jinja, Malaya Tim Pieta. ก้องสาติยาดีคาตะชาโตถั่วขวามตั้วเวมิมิอาจารย์จังโกก้องสาติชีน้าเลยโตมิมิမျိုးကလေးมาเป็นนี่แหอตันตันไตต้นต้องมันแค่โตมะขินลาอีสกาโกตะคงสีเปลี่ยนเลยตะติยามิลิมะขินลามะขินลามะขินลาเปียวราแม่นาเวจึกตะตะลงอตันมวยผู่ฮาราคัตตะลูผิดนี่บีฮูเตี่ยวเท้ญีญูมิลิโชโตญีญูมิยามาอาจารย์จังโกเปลี่ยนเยสิ้นซามิยา Mimi, Nananga, Niadagadai Malubi, Yinin Kelly, Shapunai, losing me beat the ghetto, Chitomi ego, Dudoga, Him Yamin, little Lulu, Chilai, Indo Yopian the Pier, Ekanteto, Lenzi Laya, Montama, Ninita, Idiolia Bin, Shidigo, Duya the Pier, Pelagalatangli Bodin, Tanga, Mimi, Shapunai, Nido Bulu Yamigo, Linessa, Senza Nili, Tecanam Yazadoka, Akandedo. Making we are lavili. Hodima, gumima, gumima, po, sadasa, minagrega, bimluha, tumale, tri mini, eh? Clear we got the penny mu, who, yobio susuni, sago, bibi cabby, tree, dadoza, gumima, limiazo, puny, petia. Gumima, gumima, sit I puny down, dodo ekinga, sae lai, dia badi. A good daddy, luna dia ma labi, mimi di buso. Dodo, gumimango, a tinuni zare tinny. Gumimang to the gangi di of Surago, through Matiluda, Malara Po. Gumimang kuni, take be, sui in Nibila lo, tomorrow, take be sui in Jarabe. Gumimang down, do we go piopia biazi? Do we mango di jain? Gumimang go one me shikota mapo? Toma piopia biazi? Piopia biazi, gumimang eh? Gumimang to the gangi of PNA. A coolo, a team in Lekayabi, say in Nirago, toma mati and Ibu. Tale mati and Ibu. ကိုမြင့်မောင်ကျမကိုပြောခွင့်ပေးနော်တကယ်လို့ကိုမြင့်မောင်ပြောခွင့်မပေးရင်သူတို့တီးကြမှာမဟုတ်ဘူးမတီးတဲ့သူတွေချာမှာကိုမြင့်မောင်နေလို့သူတို့ကကိုမြင့်မောင်စီလာကြပါမလားကျမတဘောတော့ကိုမြင့်မောင်အကြောင်းကောင်းကောင်းတီးတဲ့နေရာကိုသာပြန်လာစီချင်တာပဲကိုမြင့်မောင်ပြန်လာတဲ့ဆိုရင်ကျမတို့တိတ်ဝမ်းတာမှာပဲမြို့ကလေဝမ်းတာမှာပဲအကျော်လေးထားပြီးကမှာပဲအကျော်လေးကိုမြင့်မောင်သူခင်ဗျာကျမကိုမကြမကြလာပြ
ตางูไล่ชินาเวอโจลีตนาเสียผิดนี่บิกูตะท้วนอปอมาลิ่นหวดเตียเมียหวดไม่เป็ดปาบูตุบิเมตุเลจม่ารูลูเวกุญญ์มังกูอาจีลั่นบีอาจีตุยชินาเวกูลีกุบูกูก็เลยกุญญ์มังกูไม่ตุยติอองชาบิเมลูจม่ากูเปียวเรตุเลกุญญ์มังกูเจซุเสร็จชินามาติกบีเสร็จชินาคุณีกุญญ์มังเมียเปลี่ยนลายเองอู้จม่ารูอาลองติกบีอายาจามาเว ลามิมะหุลากุญญ์มาเข็นละกุญญ์มังดีมะเข็นละไอซาโกแท้ล้วยเปลี่ยนแผ่เลยแผ่ล้วยปี้ดิคาซอซอกะมิมิซินซาอยู่มะชินไหนโดอะเฉ็ดลุตุโกโกกั่วกวนกวนเมียติหุเทนเลยอีเยอีดีตาหน่ายมิมิโกก้องซวาติชิน้าเลตุมะชิมิมิยุ่ยเยโกจี้ล้วยมิมิอาอะเกคักคาตะพัดตะยูมัดซวยป่ายตวายจายา อีไตซูโดมะเข็นลาเปียวติไตตะกางตุดีมิมิเทนตุลายอกจะมิมะหอตะกางตุอิยงจีโกซาจิ้นโกมะมะยาชิเลอะลุลุยผิดตอมิมะหอมะเข็นลาอะจ้อปูโบกูซะโดมิมิอะจังโกติตุโดแทเปลี่ยนจิ้นกะกางอุ้มมิหูตรีตอกะเปลี่ยนผู้เยซินซาสึกกูจิเลอิตุโดเปลี่ยนหวยมะต้อไหนโดอะจังตุดีตะคูวิตะคูปอมาวยลาจะเลอิมูลากะมิมิอิเกตุเต็งช่องทะขวาลาเกจิ้นมาอะจ้ออาตะญาทอกทาชิ้นตะพีถั่วลาเยผิดเลดิ
ကဲ့၍မိမိတောင်ထွက်ခွာ၍မလာခဲ့ခြေကအကြောင်းမှာကိုတက်ထွန်းကိုအကျင့်ခင်မွန်လင်းဖြစ်ဖြစ်ရွေးချယ်ခဲ့ခြင်းမိမိအားအထင်မြင်လွဲကဖြစ်ပေခဲ့မိခြင်းဟူသောအမားတော်ဘုံတို့အတွက်တစ်ဖက်သက်ဖြစ်နေရသည့်အထေးတွင်မိမိကိုမြင်၍မိမိအကြောင်းကိုကြားရတိုင်းမိမိဘက်သို့စိတ်ညစ်သည့်ထံညွန့်ကကြီးစွာသောဒုက္ခရောက်နေမိတာဖြစ်လေ။ယခုခွာ၍အစာတုံးပမာမိမိကိုယ်ကိုညံ့ညံ့ထားသည့်တိုင်
ตนาเสียผิดมีชาลีมิมินี่ลุจินตุยกามีตุนิมินี่ยะคุโดกุตะท้วนอปอนายวุติยาเป็ดกั่วชินมะชีตอเวรีอีมิมิยောက်ต้าลีอะจ่อยอมูยามามุกฉะเป็ดเลยนี่ตุอมูยาเป็ดลีกุตะท้วนดิอะจ้องแมงโกเย็มมีลีตะตะลงเป็ดชินนายเลยมีมะหอตุพี่ยิมิมินายญิญะเวนทุกข์ยောက်สีกามูเปญยีกามะต้าหลอพี่หูตันเด็ดแทนฉะหลอกเลยอีมะขินลายีซาโกเปญยีเผ็ดต้อคามะขินลา มะเข็นลายีซาโกเปลี่ยนยุ่ยเผ็ดต่อคามะเข็นลาเลมิมิเปลี่ยนลาผู้โกญาสวาอลูชิเนจองก้องสวาทิชาหนีดีโกตุ่ยยะเลมะเข็นลามามิมิโกเจซุศีจิตอูหูยุ่ยจิญญูยิ้นผิยากะอะจ่อเนมิมิอะจองโกก้องสวาตีหุ่ยมิมิมะชุมะละอะยีนิ้งแค่ยาจิ้งโกญาสวาคะยุนามะเก็นตูผิดเลตู่ต้วนมิมิกาอุดูยากะเลตุ่ยหนีซิงกะอะซะซะยะยาก้องมอซวาซอกๆปิ้วสุไลตะเพียเจซุทุติ่นลาอี သူကပြင်ရွေးလာရန်ခေါ်တိခါပြင်ရွေးသွားနိုင်ပြီဆိုရင်ခမရနိုင်မြားစွာဝင်းမြောင်ဝင်းသားဖြစ်မိကမုတ်ချဖြစ်ကြောင်းကောင်းစွာသိလေ၏သူတို့အကျုပ်ရှိနေသည်ဖြင့်မြင်းမြလောက်ပင်မခင်လာအတွက်ပြင်ရွေးသွားလို့စီကားမူပြင်ရွေးမသွားနိုင်ရှိလေ၏သူတို့ဤသုံးဆယ်မျိုးနိုင်ပင်ဆက်လက်နေထိုင်ရတော့မည်ဖြစ်ရာဆက်လက်နေထိုင်ရန်စဉ်းစားစိတ်ကူး၍ကြိလိုက်တော့ခါဤအထင်မြင်လွဲလျက်ရှိနေသောလူများ၏အ
ဒီနေ့ညနေအမှုကိုအလိုလိုတိကျမိတာဖြစ်၍ထိုထင်းတို့အမှုကိုကမပြုတ်ပြီး တနေ့နေ့ကြရင်အမှုကိုအလိုလိုတိကျမိတာဖြစ်၍ထိုထင်းတို့တိုင်းအောင်အင်းညွတ်နိုင်ပင်အစင်းရဲ့ပင်မခန်းကနေထိုင်တော့မည်ဟုစိတ်ကိုပန်းဖြတ်လိုက်ကမခင်လာထန်တို့ထိုတိုင်းစာပြန်ရေးလိုက်ရန်ပြင်ဆင်လေ၏နောက်တနေ့နနက်အိယာမထာတော့ခါမောင်တန်းသည်အခန်းကလေးကိုတည့်ရစွာပြည့်ပြင်ခင်းခြင်းရရှိသည်ကိုတွေ့ရသဖြင့်မောင်တန်းအားတပည့်တယောက်ဖြစ်ကောက်ယူရခဲ့ခြင်းအတွက်ဝမ်းမြောက်မိလေ၏ မောင်တန်းကဲ့သို့တခေါင်ကျက်တမျက်နှာဖြစ်နေရရှာသူများအနက်မောင်တန်းကဲ့သို့ပင်ယေရှုရှင်ကိုယေရှုရှင်မှန်တည်တည်စိတ်တဘောကောင်းသူအမြောက်များရှိမည်ဖြစ်ရ၎င်းတို့၏အကျိုးကိုညီတို့မှကြည်ညိုသူမရှိဖြစ်၍ဝိုင်းအောင်နှိမ့်ဆက်မည်သူတို့သာရှိခြင်းမှာအလွန်ဝမ်းနှက်ဖွယ်ကောင်းသည်ဟုအောက်မေ့မိလေ၏ထို့သို့အောက်မေ့ရာမှတဖန်အကြံတစ်ခုကိုရ၍ထိုကြံ၌ညစွာနှစ်ချိုက်လေးအလျောက်မောင်တန်းဟုပြာဤ
ဟုတ်ပါကစပွဲပေါ်မှာရောက်နေပြီလေဆရာဟုတ်ဘူးကွယ်လာစမ်းပါဦးမင်းကိုမင်းကြာရှိလို့မြို့ပေါ်မှာမင်းတို့သူတို့ဘာအနစ်ဆက်အငင်းဆက်ခံရတယ်လို့ရေမရှိဘူးလားမင်းမလို့ပါရှိတာပေါ့ဆရာကျွန်တော်ကမှကန်ကောင်းသေးတယ်ဒီနေ့ဒီနေ့ညနေမြက်ခွဲဖြစ်နေတဲ့ဒုက္ခတွေတွေပြေလို့ပေါ့ဘာလို့မလို့လဲဆရာတခြားတော့မဟုတ်ပါဘူးကွာငါမင်းကြောင့်စဉ်းစားရင်တို့တို့ကြောင့်မှစဉ်းစားမိတယ်ငါစ
ဒီနေ့ပဲစာပြီးကုကျင်နေဒီလိုဆိုရင်ဆရာကိုဝိုင်းပြီးရှိခိုးကြမှာပေါ့ဆရာအခုတော့တုခမညာများစိတ်အောင်သွားလဲကောင်းကောင်းကြည့်ရှုမဲ့သူမရှိဘူးစေတန်တွေသွားလဲအဖိုးခမပါရင်ဖြစ်နေအင်မတန်ဒုက္ခရောက်ကြတယ်ဘက်စကားသမားတွေစိတ်လေးခွန်ကမိမာတွေစက်သေးပါလေးမှာနင်းညာမရွေးနေပူမိုးရမရှောင်လုပ်နေရတဲ့လူတွေပြည့်လို့ပါပဲဆရာအေးအေးနေရာကြပြီကဲခုသွားကြစို့ ဤသို့အပြင်နှစ်ယောက်သားထွက်လာကြရာလမ်းတစ်လျှောက်လုံးပင်မောင်တန်းကစင်းတော်သူများကိုကျန်တာတော်သူများကအမျိုးမျိုးညှဉ်းပန်းနှိပ်စက်ပုံယောဂဗျာဖြစ်လာရင်ဥပိ္ပခါထားပုံတို့ကိုအစုံလင်ပြုတ်ပြတ်သဖြင့်ကိုမြင့်မောင်မှာတာရွေပင်ဆရာထက်တန်းကကိုပ္ပဇံကဲ့သို့သောတထင်းများကမိမိစေဝါများကိုငင်းဆန်ခြင်းပြုသောမောင်တန်း
ပြတော့စင်ရသားများသည်မိမိစေဝါများကိုတုံးဆဲခြင်းဖြင့်ချမ်းသာရန်ရစေအံဟုအတိတ်ထံပြုလိုက်လေ။နေရခံကြတော့ခါကုမြင့်မောင်ကြီးစီကံတို့မအေးခံဝင်ရောက်လာပြီလေ။ကုမြင့်မောင်ရှင်ကြောင့်စီတွေကကျမကြားလာခဲ့တယ်။ဟုတ်ရဲ့လားဟုမိတော့ကြောင့်ကုမြင့်မောင်မရုတ်တရက်အံအတင်တော့ကဘာကြောင့်များလဲမအေးခင်ကုမြင့်မောင်စင်ရသားတွေကိုမေတ္တာရေးစေးလိုက်ပြီးခုနေရဲဆိုဩဘာများလဲလို့ ဒါတော့တင်မဆက်မှာဘူးမေခင်ကျွန်တော်တို့ဝတ္တရားကပတ်စံကြီးငွေပဒနာမထားဘဲဝေဒနာရှင်တွေကိုတက်တာရရအောင်အမြန်ဆုံးလုပ်ပေးဖို့ပဲဒီတော့ကိုဝတ္တရားရှိတာကိုလုတ်တာတေဘီစနစ်မထင်ပါဘူးမေခင်အင်းရှင်ကသာမဆန်းဘူးထင်နေစီတစီလုံးရှင်ကြောင်းစီပြောနေကြလေဟုပြောပြောဆိုဆိုထွက်၍သွားတော့ကြာကိုမြင့်မောင်လည်းစင်းရဲတော်သူများ၏စိတ်နေသဘောထားရိုးဖြောင့်ပုံတို့ကိုစဉ်းစားကား၎င်းတို့အတွက်ဝမ်းမြောက်
ตอนนั้นเราติดถ้าตอนนู้นโลกมาคู่กูรู้ตัวเลยสิเดไม่รู้ตัวเลยสิเดติดสุราลุงเดียวไม่ใช่กูแต่ที่เบสก้าพี่จ้าตัวเจ้ากูไม่มองเลยน้าสาวแอนอาติงาหนีบ่าวที่สก้ากันนี่เนี่ยเส้นเอ็ดที่เนี่ยพี่บ่าวอาจารย์ก็ไม่รู้สุราโอ้สิเดมาหัวหัวจอนี่เดจ้าไม่เสียลีฮะติดบีแต่บ่ตะแกงก้าวเจ้าอิมเมตันเซน่าเดจ้าเสวะเล็กก้าเล็กกูปีนี่เดจ้า นกก็เส้นแถวเส้นบีเสด็จนาคาเล็กก้าวโนเสียลีกุลายมีเปียวผู้เยลูมิชิเดจังหนีบอลีเอริลูตัดเดมเสร็จแล้วแต่เช้าเสียวันนี้ก็มาแข่งจิเมชิจามิมเข้าละเสียลีเล่ลูกก็จังกูตีดาเวลีจุดดูตัวโรตีเอาเทโฮโฮดีดีเตปีมตัวสิจิมูโอ้ดีจังละสุสก้าไม่เข็มเปียวเปียวลูใจยาบาบีบ้ามเข้าเตลูกเล่ตะคุณตะคุณจันเน่ฮูลีตะโจโจพี่อาเรสุราเอโอเสียเว ตดีวิริยาโรทับบามิสิกชาวะนูคูเพื่อตัวมือดมขนาดเลี้ยงชาวมือเบตดีวูเวงตัวบาบูดีน่าเนี่ยหัวหน้าหลักเลยบาเบตดีวิริยาทับบามิยาลูสุรามาเปียวไหนบูฮูเปียวเลยเอเนตัววิญญาณตัวเจ้ากุมยังมองเลยเลี้ยงกงเป็ดตัวชาวยุลักเฮลีเส้นสายจีนตัวข้ามิมีที่ดียาวๆปัดคู่มาจะจานนามเลือดยาดีมีเส้นสายกุมยานายมิมีตดีมาเจริญโจจารีชินิจินเจ้า ไม่เข็นโอลิมยาด้วยมิมีด้วยสิบปูเบนิเจ้าติชยาตะพีติดสุดที่มาเลยปูติมิชิลูติตาพีติดวิริยาเนตัวลายนั่งลงผิวกาเล่นเป็นวุ้นมิชาวเพย์เอ็นดูเปียงเคลีเอ็นดูยาวโตคาเมาเตงกาซาดาซาวซีวีปิดตะพีพรินจิยาทุนิยาชินายควยเชนด้วยจิมบาลเลตันโตลุงเนมยาเต็งเอ็กแคมเปโตมาเปียมากว่าเซซันจอยาวเย่พิจาสาพิติโกตุยาลี ชินายสังกามิเนคันชีดีไดอองบีกุมยังมองมาเอ็กคันเบดูตัวเต็มตัวเต็งกูเชนซาอยู่มียาดีเบชิลีเอ็กคันเบดูมีดีซาลาตาลาพิโยมยาพีลูซูยงเจมยาพียาทุนิอามิโตตัวจินดีอจินิเบนพิลีตัวโตทูเอ็กคันเบดูมีดีลูซาซานเนตัวส่งนายผู้ชียาตัวส่งยี่ติจวนยาเนเนมีเอลูนายตมิโอตะพงอัทเอาไปยาในโตจ้าตัวเชนเดลูลูเซมยาปอบเอาไหล อีตัวที่ลงชาลงพินิสินด้วยไม่เข็นโอลิมยาผู้สานสิ่งยิ่งลาจาบินีเล่าเรื่องกุมยี่หม่าคนนักพิจารณาเรื่องเฮาล่าหูมีตัวเจ้ากุมยี่หม่าเล่คิดตามยาสังเงยตั้งแผ่นบินาเอาไว้ซาเลกาต้องเอาตาทลายเขจารีแล้วด้วยลุงเงี้ยมยาอัดดินดียังเข่งกันเนี่ยไม่จู่อารมณ์โน้จ้าลาจ้าอยากคุยลุงเงี้ยมยาดีปู่ยี่สิทธิ์เต็มจ้าแล้วก็โน้ยลุงเงี้ยยี่เชโก้ดูจีพิจิตรุกะน้ำเลยยี่มีมีอัดเทนเลนียา ทัวร์เทนเลชิมยาโก้มาเปล่าอ่ะยินดีอย่างเอ็กคันเบอร์จิมาเจมส์เชจังดูโก้จ้าที่อาดีค่ะอยากคุยกันดูให้ปลาลาเชนจวนวันนี้เป้เหมือนตาเชมเป้จะเคลียร์อีแต่ตอนใจตัวยาวตัวค่ะจู่สังดูพิจิตรกะอดีตนี้ทั้งเงินเป็ดดีได้วันยาวทั้งเดียวสบายด้วยแต่ลิซ่าจงอาเซคันดูจิตอุนีแล้วก็มีสิ่งที่เห็นจุดอ่ะมีมาจิตอุบิ้น แต่มีเพียงแห่งจุดอ่ะลุงชอบมือลับปาดีมิมจิโอเกลิตอูทั้งยี่สิบดีกูจุยอะไรไม่คิดหนูมายูกันพี่เวทูมิตาสุดสุดกูที่พูดตัวเลยตรงนี้ตัวเราเสกของเงินจะมาพิวดีกูเท่านี้ลูจิมตีเวดาพี่มิฟูกูมีมังด้วยอเมก้าทัวร์ต้องได้ยี่เก้กูจะได้จะต้องจีนิมิลีทัวร์ต้องนั่งอะไรมิมินิจูมิมิรูอาเจริญเกคเฮยนิจายาทัวร์จ้าด้วยมาเป็น ไอศครีมชาวเปรย์ยาวแล้วแต่พี่ช่วยดูมีอะไรมีดูชินีเชื่อเส้นเอาเส้นลูบิ้ง
ยาวลาจ้าเบี้ยผิดจ้าตีอะไรตะขนาดเนี่ยจ้าต่อค่ะหมูป่วยยาวลาเบี้ยเลยตัวโตยันเส้นหนีลาเราไม่ตีหมูป่วยกูมีตุ้มมาไม่ไหนเพื่อไอศครีมกูตาสายหนียาไหนว่าแข่งจ้าต่อค่ะอ๋อปุ๊ดที่ป่วยมาละอ๋อลิลี่เล็บปากตะกูหมูดีบารีส่งยาบีละหูเลี้ยงชุดตาซ้าพี่เลยตัวแตงกูจ้ายาตะพี่เอ้าเต็มซ้าพี่หมูยูจีไหลตีด้วยกูบ้าเซงกูอ่ะจุ่มยาเลย กูบ้าเซเลยกูมีมังกูจุ่มยาดีด้วยยาสาอาเต็มตัวบางอย่างเลยเลเลยมีสีด้วยยิ่งมะก้าวเอาเชิงชาเขยโตจนตัวเป่าเมาเต้อาสิสก้าก้าติ้งไปจุ่มมือทายอย่างมะก้าเฮคุเล่เลเล่ทายโตสบวยด้วยมาช่วยทายามีโลหูจีสาโตตาพิกาอุรกาดีสบวยมาลาทายตะกูเฮติ้งเพจีบแกนด้วยกูหัวกาสบวยช่วยจังเกวหูอันนี้มาพิจารณาโตลุดียากูเลี้ยงยิบจะไล่ตะพี ทุดูเล่เล่เล่ดูมีตาสูซาต้องนี่ดอกเข็มยาโก้ช่วยเปลี่ยนไปเลยอู้ดีเปล่าล่ะล่ะทอดีเปล่ากับปูกังเนี่ยถ้าลีเล่เล่หูเปียวยามีตาสูมามันยิ่งตาตะเกิดดูกูบ้าเซมเปียวดีสบวยดูถ้าอยู่ตัวจ่าลีตัวดอกเพจังทุดูนี่อาเปียวช่วยเสียจริงจังยิ่งกูมูถ้าเนี่ยดูเช่าอย่างเนี่ยกูมีมังเดียวตานี่ที่ตะพีมังเตอมีมีจูมือทาร์จินด้วยกูบ้าเซนด้วยมีโจตาอารมณ์ทายวีนี่ดีกูเชื่อมิลี ตัวเด้อกูบ้าเซงกูเสียมสูนายอาจารย์ตัวก็เลเล่มาอารมณ์ชั่วโมงละป่าดูพี่กูบ้าเซงดามโฮยี่ตี้ยาวจ้ามาเลเล่รู้จ้ามีมโหดีด้วยเสียมสูนายจริงจริงเลยทัวร์จะไปดูยาวยี่อพูจีเนี่ยเลเล่ยี่นานาตัวกับยี่ลีกูบ้าเซงก็จะส่งทุกคู่เพื่อจ้าเลยตัวค่ะอพูจีเนี่ยเลเล่ว่าเลี้ยงยังซ้ำไม่มีประตูเพื่อคะแนนจะเฉลี่ยจีเลยดีกูจุยาลี ทุนากูบ้าเซนช่วยอยู่ตาลีอาเลเล่ยี่ลงยาดีมิมีประตูมาจากขนาดเลยยี่นี่ดีกูโอเคคำมิลี่ยี่น้ามูยามาอาจารย์เงี้ยแค่แทนลาบงยาลีปัทมาจีบงมาปัทมาเกิดดูมหัศจรรย์เวเชียนจุ้ยจีจีนี่ดีหูเทียลีกูบ้าเซนก็มิมีจังกูเปียบยาตาลีบีตัวจะจังตาลีเลเล่ดีมิมีอาอีเกิดดูจีจีนชิดแต่ยาอีกูบ้าเซนดีมิมีจังกูอาการเปียบยามีดูมหัศ ตัวพี่เลี้ยงเลเล่ใส่ด้วยมิมีอามีตัวที่มีตัวเลี้ยงนี่มิมีอาศัยอยู่ใจยาเลี้ยงนักกูก็มาอยู่จีก้าเป็นสุริยเป็นชินีบีพี่อาศัยเป็นเทมเบลมีหูแต่ที่ตั้งใจช่วยด้วยก็เลเล่มิมีปนัยที่มีเรื่องตามนี้กูสุริยเดลูลูพี่นี่เลยซาตาพี่เอ็กซ์แคมปิดีคาร์ดงก็สัญญาสัญญาลูกก็มิมีดูอีอาทิตย์กูจะอุบิดอุทัยพี่เจ้าจ่าเลย กูว่าเสมอยี่คนเนี่ยพูยี่คนอยากโตอุกทับพี่สิเลี้ยงสังสกับพี่เนี่ยนักข่าวยังลงยามมาเลเล่สิโตมาจากขนาดยาวๆลาดีกูจะอยากดีเนี่ยเลเล่อาเอเก็บขับยันโตค่ะเลเล่มาเลยกูว่าเสมอีเกตโตจะแข่งจะนาดีสกับพี่เนี่ยดีกูจะอยากชนะเอลงอายาเนตันนี่เห็นสิดีกูจะอยากโตจ้ากูว่าเสมอจะมาเก่งจังเลเล่แทนมังเต้นตัวยาวกระดิบสกับพี่จะแข่งจะมา อะไรฮะตาเป็นพี่นี่จ้าเช่นชาเนี่ยไปจะเป็นอีนี้พี่กูว่าเสียงปอดีเลเล่ชิดต่อเช่นมาอัปริกาปปอสสามห้องมหูมีคนทุลีเช่นชาไม่เช่นชาเส้นใจนี่สิก็มีมาคือสกับพี่นี่ละก็คุณก็ที่กูลาเร่มองว่าเสียงมหูละหูไม่เข่งก็ไม่ยืดหัวจังเปียดีด้วยไม่เข่งก็เอ๊ะที่เนี่ยที่ตั้งเองกูเอาขึ้นทายอยู่สุดอ่ะตีนองหัวยืดจีมาปุยยาดอบู ลูกพี่เมย์จริงกังกังเนี่ยมาลูกไหนปั๊มลามตีบุหูเจ้าเลยกูเว้ยมีอะไรกูลืมหกดาชอบพี่เจ้าหนิเลยลุงเอรีลึกดาพี่ที่สร้างจีออกมาปอกเว้ยพี่ที่เอียนโซโล่เป็นแมงแกนติ่งไหนปั๊มเลยหูขี้มอมเช็ดตัวกูยืดเจ้าตีด้วยมาเมย์เข่งก้าจีด่าตีด่าปอลีชีจังนัวลาช่างเปล่าตัวมาเด็กอุกทากูรังก้าปลุลุเลสุดาฮ่า กูมีมองตัวเป็นมองแตงกูดามีจีโร่หูเปียวกาซึ่งมีประตูเลี้ยงยืดสี่ลี่กูมีมองอีกเนื้อลมยามาเลเล่อีกเนื้อลมยาสู้สายยานียาตัวชาวพื้นเลี้ยงสี่ลี่เลเล่มากูว่าเสียอ่ะเนื้อดำมักคาเฟ่สู้สู้ใส่ใจจีเลียชียาเนื้อหน้าปอดุยเนื้อเต็งเชนอาเต็งเชนดีหูดอมูยาดูมาเนื้อสาเทชาปอลินิดีกูจะอยากยงยามักกาจะเช็ดเช็ดมีบ้านนับป้าประตูเลี้ยง กูบ้าเซมเปียวบงเห็นจ้าจ้าที่ดีมีมีสีจ้าเปียวงายก้าเปียวสุดดีกูบ้าใจยาดีค่ะมังเต็งก้าสิ่งนาทายวีเปียวจ้าเข็จจริงดีอะไรแต่เพียงเดียวมั่วเลเล่เฉินมาใครมีตัวเฉียบเจ้าเฉียบมีดีสียาลี
तो तीसी आलियां भी मांगते ही सका को अच्छे खेमती गा लेले ड्रे वैने दलुलु पुबं दलुलु पिलाली सिंसे डो लेले ड्रे वैने पुबं ये मा मिमी लोम हो लेले ने डुगा लेले को पैसा दुडो ये लोम्या दालिये पिचिले बमसाई न्यामसाई मिमी का वो ये वैने पुबं ची मा लोलोला चे इडगा हु मिमी को को सिंसे ले टपे तो ले ये चिनी याली तो फिर टपे तो ले ये चिनी या दोले सीमा का लेले पेटू दा योली ऐशीले मांगतें का ताया कटी बेज का जोचा मिये कुबा संगा मांगतें को त्रेस सालो लेवे लेवे यहीने सोमा दी जो मांगतें मिमी ठे योशी ने चेन जांगुल का मिमी आ ओंगा ये एमा मांगतो ला चेन जांगुल का लेले तीडी मतीडी तीले मिये मिया तीडी तीतम्या तीया दफिन मिमी आ नीतो ठिमिन दादी को गो अटी जा मती या दाई सेंसा मिलिया दा फिन निले थुनाव दफन कुबा सन के दो दो दुदु उने लेले के दो दो छौ पिक किन लपा छौमवे दुदु उदो थू जा स्वा स्वमे छिखे ने जा बोंगो ट्वेजी या ट्वे मिया नाइ शिबी मा अचो आ को तथु ने मिमी रो नियाव ने तियाव यो गो युए छे सिया द्विन अचो दी को तथु आ युए छे युए को गो अनन खे चिन गो अमत या बियन गा अचो को तथु लेले कुबा सन अचो को तथु अचो कुबा सन लेले लेले कुबा सन हुए सिठे मा ठोंछा साइने दफे अनी पवन चिन नाय नीतो फिप्यत नी दिगु मति लोका ची नाय अफ्यू नि अफ्यू अमे नि अमे धुम त्वे जा बे अमे नि अफ्यू रो ध्वन त्वे तत्तो अली गो अलोन अतें ना मी ले ई लखौ तन तफ्यांग जांग जा या दी द्वें मा तदिया का ची लाय या म्यसी म्या मा यौ तिन दो सिमिन सी तो का मया लेले सी तो याव लिए लेले आया पाया लखौ ती नी दिगु त्वे मिन या ले ई द्वें मा प्रैतत नि सिमिन पत्तो ची लाय दो खा कुबा सन मा उगा गो न्यूले यू ते बेबी सिमिन बोमा सिंदा दिगो त्वे या ले ई टिकना म्या जा दो खा लुम्या अतिति ठा जा दिगो निया ले ई लेले पत्तो ले युए ची लाय दो खा लेले रो ले पेंडो मी के दो ठा नी जा बी गो त्वे या ले ई टिकना म्या जा दो खा कुबा सन याव ये ला बी ले उरो पेन जा दो मला हु मी देन गो जा या ले ई लुजी म्या गा नी तो पेन युए फे जा मी गो गा काउ सा तति मथा मी कुबा सन कंग्रेचुलेशन सोदो अतन फे कुबा सन आ छिमो नौ सन नी दो लेले कुदा तति था मी ले छुना तति था मी दो या मा काई कुमे मा पेन जा सो उ मेई खिनदो ले म्या गा खौ युए नी जिन बिन फि ले इडुइन लेले आ तछ म्या सांग ये जी ला या कुबा सन ने लेले रो इ म्यसी दी मिमी आ सुसाई स्वा जी नी लिन कुबा सन म्यलो मा धोदा अखो शन म्या ठ्वत ला बी लेले म्यलो मा मु मिमी आ तना जिन गयु ना मकिन दी ए यांग गले म्या पोलिन नी दी गो ट्वे मिन या दी हु मत थिन मी ले इ तत तत ट्विन इ के तो मिमी प्यो तु उ गा मिमी आ तना जिन गयु ना मकिन दी अत्विन फि ची जिन म्यो गो इ चैन ने पा न चैन अजि खन या बी हु सुय या मी फि ले अजो ठन तो लगाई फाकिन जी अतत थिन शा शि जिन गा बिन ग्विन ठ्वत त्वा ला खे इ म्यसी जिन अचै पाउ म्या स्वा सोंग गे बी फि तो ले मिमी आ तना जिन गयु ना फि ची तो अजि म्यो गो गा तखा मा मखन यु खे या मिमी ए या थे मा मथा नाइ बे पिन ठन तो थिन या म्या फि ले नि सिन मा सा युए लु जिन ख्वे ला जा दी ताई आ मखिन ला इ जी बों मा मु यखु ले ले जी बों गे तो तना खि ना म्या स्वा मकिन तो अजि जिन फि युए यखु ताई मि प्याव युए मि या नाइ खे या अखु ले ले इ अजि गो बा यो युए स्वे लन द लु लु फि नी दी गो တွေ့ရလေ၏သူညာကအကျော်ထက်မခင်လာကိုတတိယ၍မခင်လာထက်လက်လက်ကိုပုံမမြင်အောင်နေကလက်လက်မှာလက်လက်သူမဟုတ်ကြောင်းရီမန်းထားသူရှိပြီဖြစ်ကြောင်းတတိယတော့ခါမခင်လာဘက်သို့ဆက်ရောက်၍သွားပြီးနေမခင်လာမှတဖန်အကျော်ထံဆက်ရောက်သွားပြန်ခြင်းဖြင့်တလူးလူးတလိမ့်လိမ့်နှင့်မူလင်ခရ၏